소유욕이 너무 강해서 정말 이분이 가수가 됐습니다. 전국노래단 2014년도에 양평에서 최우수상을 받았습니다. 미스트롯 1, 2에서도 다 출연했고 현역 가운데서 지금 엄청나게 달리고 있는 가수입니다. 옛날에는 떡집 아가씨로 통했습니다만 지금은 순댓국집으로 바뀌어가지고 정말 대한민국의 오늘 이 순간을 여러분께 함께하기 위해서 최고의 인지도가 높은 김용림 선생님을 존경하는 여자 김소유 가수를 박수로 만나보겠습니다. 저도 싶은 대로 내게로 달려와요. 눈물 내지 말고 핑계 내지 말고 옆길로 새지도 말고 꽃다발 회장님 전달해 주시고, 네, 전달해 주고 팔도기 입지 전달하고 기념촬영 일단 하고 기념촬영 팔도기 입지 요 팔도기 입지가 잘 나와야 돼요 이게. 네, 자 기념 촬영해 주시기 바랍니다. 예, 자 팔도기 입지 예, 상품권도 전달하고. 네, 잠깐만, 예, 짝이 4명이 맞지. 노래 잘하죠? 네. 소유도 이제 데뷔한 지 얼마 됐죠? 9년. 벌써 9년 됐어요. 네, 가요계에서 탄탄히 자리 잡고 있습니다. 현역가는 어떻게 됐어? 나한테만. 방송에서 보셔야 될 것 같아요. 방송에서. 네. 지금 네. 잘하고 있어요. 지금 잘하고 있거든요. 조금만 더 탄력받으면 네. 7명 안에 들을 수 있어요. 그만큼 실력 있는 가수들이 참 많아요. 대신에 저는 슬프답니다. 이 친구들 때문에 제가 자꾸 쪼그라드는 것 같아서. 그렇지만 이런 후배들이
많이 나와야지만 우리 가요계가 또 발전할 수가 있어요. 그래서 우리 소유도 잘하고 있기 때문에 앞으로 내가 조금 쪼그라들면 소유가 나 좀 끌어줘. 아닙니다 선배님. 사실은 제가 오늘 이 자리에 윤수현 씨가 오는 걸로 알고 있었어요. 그래서 제가 대타로 온 거예요. 근데 많은 그것도 분들이 복이에요. 네. 여기 왔으니까 수연이가 조금 오늘 안 왔기 때문에 오늘 소유가 와서 더 잘 될 수도 있잖아요. 네, 그래서 정말 저는 이 자리에서 노래를 하고 싶었거든요. 네, 그래서 내년에 또 뭐 제2의 송가인이 될 수 있지 않을까, 김영일 될 수 있지 않을까라는 생각이 뜨고 듭니다. 나면 모른 척하더라. 아, 저는 또 사실 지금 네. 손가락에 뜨니까 모른 척 했어요? 자 그러면 소희 씨 네. 여기서 정말 아까 조직을 배반하면 죽음이다는 말 배신자 공정식 선생님 불렀잖아요. 네네. 예, 그게 조직을 배반하면 죽음이다는 거예요. 네, 그렇죠. 그러니까 그래서 여기서 정확하게 우리 김용님 팬들에게 정말 네. 배반하지 않는다는 멘트를 한번 해주셔야죠. 제가요? 네네. 조배주? 조직을 배반하지 않는다. 조식을 배반하지 않는다? 조식 같은 소리. 조직. 조직을 네. 배반하지 않는다! 박수 한번 주세요. 자 그래서 약 10년 후면은 또 김현희 선생님 한갑잔치가 돌아오거든요. 네네. 그때게 또 초대 가수 올 수 있도록 박수 한번 주시기 바랍니다. 아유, 감사합니다. 예. 40주년도 얼마 안 남았으니까 내년이. 네, 크게 큰 콘서트 한번 해주셨으면 좋겠습니다. 아 걱정하지 네. 마세요. 지금 저기 머슴 회장님이 내년에 지금 여의도 63 빌딩에서 지금 준비하고 있습니다. 네, 알겠습니다. 꼭 그때 참석하도록 예, 하겠습니다. 그때는 관객으로. 네. 그때는 밥값이 7만 원이고 10만 원입니다. 왜 그러냐면 허블나게 대형 가수들이 30만 원이래요. 미안해요. 네. 30만 원. 네, 디너 완벽한 대한민국 최고의 군대 하루 디너 쏘기 때문에 30만 원. 오케이? 네, 알겠습니다. 자, 그러면 우리 두 여인의 주인공 김소유 가수님 두 번째 노래 박수로 청해드리겠습니다. 이게 제 신곡 뒤엔이라는 곡인데요. 노래에 그냥 갈래요 요 부분이 굉장히 많이 나오니까 그냥 여러분들이 그 부분에서 가지마라고 한 번만 외쳐주시면 되겠습니다. 김소유의 두 여인 보내드릴게요. 감사합니다. 한 사람이 두 여인을 사랑해도 되는 건가요? 어쩌면 좋아, 어쩌면 좋아. 한
세상에 내가 다시 태어났나 한 사람만 사랑할래요. 이거 뽑을까? 다섯 장. 네, 5장만 뽑아주세요. 김소유. 5장? 네, 5장. 자, 여러분, 김소유 가수님께서 5장을 뽑은 것 중에 2개는 명품 38만 2,200원짜리 명품백 2개를 발표하고 나머지 3개는 대한민국 최고의 손톱깎이 팔톱깎이 세트를 선물로 드리도록 하겠습니다. 자, 먼저 명품백입니다. 자, 명품백 좀 갖다 주시겠어요, 아버지? 아, 미안해요, 내가 갔다 올게. 네, 놔주세요. 제가 주세요. 자, 주세요. 네, 내려가세요, 아버지. 자, 명품백 받아가실 2분을 먼저 선정하도록 하겠습니다. 자, 여러분은 눈빛을 지금 오로지 저 선물만 바라보고 있는 눈빛으로 보이기 때문에 굉장히 집중력이 좋고 꼭 선물이 행사장에 있어야겠다는 생각이 들어봅니다. 내년은 더 많이 선물을 준비하도록 하겠습니다. 특별히 공격식 선생님께서 노래 한 곡을 또 선물로 준비하겠습니다. 이번에는 해운권 번호 20번 나와주시기 바랍니다. 20번. 자, 20번. 이제 누가 나올 때는 박수를 치게 돼 있습니다. 네, 고맙습니다. 아, 예, 누님. 아, 이분이시네. 정말 그 유명하신 김용님의 죽기고 아니면 살기로 정말 따라다니시는. 자, 축하드립니다. 이제 복을 올라오세요, 엄마. 이번에는 명품백 58만 4,400원짜리입니다. 굉장히 좋은 겁니다. 루이비 땅입니다. 14번. 어머, 정말 여성들이 당첨이 잘 되시네. 아, 이분이시네. 정말 18년째 김윤님을 따라다니는 그녀구만. 올라오세요. 자, 이번에는 손톱깎이 발톱깎이 받을 분 3분을 발표하겠습니다. 이런 15번. 어머, 여성들이 당첨이 잘 되네. 여성들이 복을 많이 받아. 그리고 여성들이 남자보다 오래 살아요. 왜 그런지 아세요? 감정 표현을 잘하고 수다를 많이 떨고 많이 울고 많이 웃기 때문에 그렇습니다. 자, 누가 나올 때는 박수를 치기 때문에. 자, 마지막 2분 더 남았습니다. 자, 이번에는 손톱깎이 발톱깎이 세트 10번 나와주시기 바랍니다. 10번. 예, 저 9번 또 여성분이십니다. 어머, 정말 78년 100말띠 내 친구네요. 나와. 내 친구 78년 100말띠 박수 한번 주시기 바랍니다. 네, 왜 이렇게 늦게 나왔어? 올라가 있어. 자, 이번엔 마지막입니다. 60은 없으면 지금부터 목소리 크신 분에게 드리겠습니다. 여기 나와. 아니, 깔끔해. 30년 전에 김영님을 보는 것 같네. 자, 차렷! 열중션! 차렷! 앉아! 일어서! 이렇게 사지가 멀쩡해야 합니다. 그래야지 김용님 선생님을 따라다닐 수가 있습니다. 다리가 아프고 중풍이 오고 치매가 오면 못 따라다닙니다. 오케이? 그만큼 건강이 중요하다는 겁니다. 오늘 선정되신 1번, 2번 당첨되신 분 누구죠? 예, 2분 나오세요. 그래서 김소유 가수님께서 대한민국의 최고 비싼 58만 4천짜리 루비 땅 가방 이분께 전해주시고, 그 다음에 2번째 백은 이건 사넬 말고 조넬이라고. 자, 요거 전달해주시기 바랍니다. 요분께 전달해주시기 바랍니다. 까지 말고 그냥 전달해주세요. 까는 거 무지 좋아하네, 소희씨. 자, 그 다음 발톱깎이 손톱깎이를 받아가신 분입니다. 국내에서 살 수 없는 대한민국 최고의 18만원짜리 손톱깎이 발톱깎이. 그 다음에 다 받았어요? 아, 이분께는 국내에서 살 수 없는 가슴에 바르면 가슴이 커지는 양으로서. 자, 전체 차전 김소희 가수님 가운데 들어가시고 기념천에 하나 들었습니다. 좀 붙어주시기 바랍니다. 자, 정면을 바라보시고, 자, 김용님 사랑합니다. 하트 시작. 사랑합니다. 시작. 아이고, 정말 예쁘네. 아유, 자, 내려가세요. 조명빨 무지 잘 받네. 박수 한번 주시기 바랍니다. 자, 그러면 김소유 가수님께서 마지막으로 여러분께 화합 차원에서 국내에서 발표하지 않은 노래를 메들리로 만들었다고 합니다. 메들리 가격만 한 곡당 18,200원. 세 곡을 만들었는데 38만 원이 들었습니다. 박수로 메들리. 이번에 도장
세상